లేటెస్ట్ హెల్త్ అప్డేట్ కోసం సబ్స్క్రైబ్ చేయండి ఇండియాస్ ఫస్ట్ హెల్త్ ఛానల్ సిబిఆర్ హెల్త్. అలాగే లైక్ అండ్ షేర్ చేయండి. ఆపర్చునిటీ రెస్పెక్టెడ్ డిజీ గారు అండ్ ఆల్ ద డిగ్నిటరీస్ హియర్, ఐ డోంట్ వాంట్ టు వేస్ట్ టైం, సో ఐ విల్ నాట్ గో నేమ్ బై నేమ్. వాట్ వీఆర్ టాకింగ్ అబౌట్ టుడే, రోటరీ చిన్ టు ద లెవెల్ వేర్ అవర్ డిస్ట్రిక్ట్ హ్యాస్ డిసైడెడ్ టు take it as a district initiative, and this is started because it is said that voluntary work is something that calls for going beyond your duty. So with this as a background and me as a mental health professional, I felt the need, not just now but in the year 1998, when I worked with the families of families who have lost policemen to Naxalism, so Naxal hit families in the districts of Warangal and Karimnagar, when we worked with them as a mental health volunteer through the Institute of Mental Health, those days called the Mental Hospital in Aragadda, for all of you who have heard it. So going into the communities and reaching out is the motto behind actually what we are going to do today, what we have started a couple of years ago. And I'm very grateful for whoever has actually given a hand of support. And today it has grown to that extent wherein I have my dear colleagues and friends, not just here in Hyderabad, not just here in India, but from different countries coming together to work for this cause. And here, why did we need this? You'll be shocked if I just read out some statistics. Just give me a moment. So the major depressive disorder affects roughly 49 million individuals, and anxiety affects 37 million individuals in India alone. సో కేవలం మన దేశంలోనే ఇంత యాంగ్జైటీ డిప్రెషన్ ఉన్న పరిస్థితుల్లో మనం ప్రపంచవ్యాప్తంగా ఎంత ఉంది అని ఆలోచిస్తే ఆ నెంబర్స్ ఊహించలేం మనం. సో ఫర్ దాట్ ఒక చిన్న ఇనిషియేటివ్, వన్ స్మాల్ ఫ్లేమ్ వాజ్ లిట్ అండ్ వీఆర్ వర్కింగ్ టువర్డ్స్ మేకింగ్ ఇట్ ఇన్ టు అ ఫుల్ ఫ్లెజ్ గ్లోబల్ ఇనిషియేటివ్. అండ్ ఐఎమ్ వెరీ గ్రేట్ఫుల్ ఫర్ దిస్ ఆపర్చునిటీ. నౌ వీల్ జస్ట్ మూవ్ ఆన్ టు దట్ a curtain raiser, which will give a quick look at what has been happening. And in this context, I would like to actually appreciate and acknowledge Karuna Gopal. As we say, once a Rotarian, always a Rotarian. So she has been of great help in creating some things for us. So with that, I would like the curtain raiser to be played, please. About trusting the concept of Rotary, because they know that Rotarians cannot do wrong. So for that, I think we need to applaud ourselves, right? So I'm very grateful. Hello. For this. Yeah. First of all, I'd like to congratulate Rotary District 3150, Ms. Vasubrada Kartik, and everybody else concerned for this Rotary Shemam, which is going to help support safe and happy communities with their mental health. I think this is a really important initiative, and I'm really sorry that I can't be physically present for the session today. But I wanted to share a few things about my own experience of mental health. I've sadly lost members of my family as a result of their mental health not being understood and recognized by those who are their loved ones and their friends. One took their own life. The same thing happened also when I was a trade union representative and one of my colleagues who was in a situation and being bullied also took his life as a result of a situation he just couldn't see an end to. These things have touched me very deeply, and personally, I'm very keen to take every opportunity to promote the importance of
bringing up the issue of mental health in our workplace, in our home, and in wider society. I think we all have a responsibility to look at those around us, those in our community, whatever form that community may take. If somebody is not behaving quite the way they normally are, if they become quieter, withdraw, or anything else that just doesn't seem to be explained, I think, you know, there can be nothing lost in trying to reach out and speak to that person and see if things are okay. It's these little things that can make a big difference. Most of us are not experts in mental health, and of course there are many other explanations. We shouldn't try to judge, and we shouldn't jump to conclusions. But at the same time, we should be aware, and we should try and take care of all those people who are around us. So this event that you're participating in today is really important. I hope you'll get a lot out of it. And as I said at the start, I congratulate all of you for coming up with this initiative, and I wish you all the best. Thank you very much. Thank you. So now we move to the other thing, which is the important panel discussion, because we need to have our DJ Garu talk about why he has chosen the area. Because newspaperlu chadinollandaru chuse untaru ee paatiki roju okkasari manam entha kaalangano raithulu aatmahatya cheskovadam annadi chustunnamo. So adi chusi DG garu spandinchi entante ee initiative lo raithulaku help ela cheyali annadi oka sahayam ela cheyagaltam annadi aalochichi ee project lo modalu pettaru. Kani we as mental health professionals, సూసైడ్ ప్రివెన్షన్, సో రైతులకు ఎలా చేయాలి అన్నది కూడా ఇప్పుడు మనం తెలుసుకుందాము. సో ఫర్ దాట్ అపార్ట్ ఫ్రమ్ దట్ ఏంటంటే మెటర్నల్ హెల్త్కి మెంటల్ హెల్త్కి అసలు ఎక్కడ సంబంధం అన్నది కూడా మనకి తెలియజేయడానికి మనకు ఇంకో ప్యానలిస్ట్ ఉన్నారు. సో ఐ ఇన్వైట్ డాక్టర్ పూర్ణిమా నాగరాజ, ప్లీజ్ కమ్ ఆన్ టు ద డయాస్. షీఈస్ అ సైకియాట్రిస్ట్. And now I invite Dr. Vijay Lakshmi, who's a gynecologist but taken it upon herself to start her foundation, the V Foundation, and she will explain what it is. And of course, DG Garni, please స్టేజ్ మీదకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. ప్లీజ్ డూ కమ్. సో ఫస్ట్ అండ్ ఫార్మోస్ట్ థ్యాంక్ యూ ఆల్. డీజీ గారికి స్పెషల్ థ్యాంక్స్, ఎందుకంటే మా ఇనిషియేటివ్ని ఒక డిస్ట్రిక్ట్ ఇనిషియేటివ్ స్టేటస్ ఇచ్చారు. క్లబ్ లెవెల్గా మేము ఎంత చేయడం అన్నది ఒక ఎత్తు అయితే, డిస్ట్రిక్ట్ మొత్తం అన్ని క్లబ్స్ ఒక ఇనిషియేటివ్ తీసుకుంటే దాని ఇంపాక్ట్ వేరు. కాక మన డిస్ట్రిక్ట్ is not going to work within itself. With this particular program, it has a different outreach. Whatever programs we are going to do will also reach many other districts, and this is the differentiator for or the speciality of this program, because and it is an exchange, it's a peace initiative. The reason we have conceived this ante idu okati aalochinchadaniki kaaranam entante adi peace initiative. వేరే కంట్రీస్ నుంచి కూడా మన ఇనిషియేటివ్కి కోఆపరేట్ చేయవలసిన అవసరం ఎందుకు వచ్చింది అంటే, మన శాంతి గురించి మనం మాట్లాడినప్పుడు మనశ్శాంతి అన్నది అసలు ఫస్ట్ ఇంపార్టెంట్. సో అందుకని ఆ ఐడియాతో వీ స్టార్టెడ్ దిస్. సో థ్యాంక్ యూ డిజీ గారు, థ్యాంక్ యూ డాక్టర్ పూర్ణిమ, డాక్టర్ విజయలక్ష్మి. సో ఫస్ట్ ఐ వుడ్ లైక్ టు జస్ట్ ఆస్క్ డాక్టర్ పూర్ణిమ, హౌ డు వీ టేక్ దిస్ యాజ్ అ క్లబ్ ఇనిషియేటివ్? వాట్ యూ థింక్ వీ కెన్ ప్రొవైడ్? థ్యాంక్ యూ. మీరు తెలుగులో కూడా మాట్లాడండి. తప్పకుండా థ్యాంక్ యూ డాక్టర్ వసుప్రద. డీజీ గారు నమస్తే అండి, అండ్ డాక్టర్ విజయలక్ష్మి. సో ఇక్కడ నేను మీ క్వశ్చన్ ఆన్సర్ చేసే ముందు నేను ఒకటి చిన్న విషయం ప్రకటించాలని అనుకుంటున్నాను. ప్రతి గంటకి ఒక చైల్డ్ బిట్వీన్ ది ఏజెస్ ఆఫ్ 19 and 22 ఇస్ కమిటింగ్ సూసైడ్ ఇన్ ఇండియా. ఇప్పుడు కూడా మనకెందుకులే మన పిల్లలు కాదు కదా అని మనం అనుకుంటే,
ఇది ఎంతవరకు పెరుగుతుందో మీరు ఆలోచించండి. రీసెంట్గా మనం చూసాం ఇంటర్మీడియట్ రిజల్ట్స్ తర్వాత మన సిటీలో 22 మంది పిల్లలు బిట్వీన్ ద ఏజెస్ ఆఫ్ 16 and 18 వాళ్ళు ప్రాణం కోల్పోవడం అంటూ జరిగింది టు సూయిసైడ్. సో సూయిసైడ్ సంఖ్య పెరుగుతుంది, చిల్డ్రన్ డిప్రెషన్ సంఖ్య పెరుగుతుంది, చిన్న చిన్న పిల్లలు కూడాను నా బ్రతికి ఎందుకు, నేను అసలు నా బ్రతికే వ్యర్థం, చదవడం ఒకటేనా నా లైఫ్ అని ప్రశ్నించే రోజులు వచ్చాయి. సో అలాంటప్పుడు మెంటల్ హెల్త్ అనేది ఇదొక కనిపించిన డిజార్డర్, మనకు చేయి విరిగిపోతే కాలు విరిగిపోతే అది క్లియర్గా మన కంటికి కనిపిస్తుంది, అయ్యో పాపం అనుకుంటాం. కానీ మీ పక్కనున్న పర్సన్ కూడాను సీరియస్ డిప్రెషన్తో వాళ్ళు అల్లాడుతుంటే కూడాను మన కంటికి కనిపించదు. వాళ్ళు ప్రాణం కోల్పోయే వరకు లేకపోతే ఏదైనా అఘాయిత్యం చేసుకునే వరకు మనకి ఇదేంటి అని మనకు తెలియకుండా ఉంటుందన్నమాట. సో విత్ దిస్ ఇనిషియేటివ్ డాక్టర్ వసుప్రద స్టార్టెడ్ దిస్ క్షేమం అన్నమాట. అండ్ క్షేమం బేసిక్లీ మీన్స్ వెల్నెస్. అందరి క్షేమం కోరుతున్నాము అంటే ఫిజికల్ హెల్త్ ఎంత ఇంపార్టెంటో మెంటల్ హెల్త్ కూడా అంతే ఇంపార్టెంట్. సో ఇది ఎలా మనం బయట ముందుకు తీసుకెళ్ళగలమంటే ఫస్ట్ థింగ్ ఇస్ మన ఇంట్రాక్టర్స్ ఉన్నారు, యంగ్స్టర్స్ విత్ బ్యూటిఫుల్ మైండ్స్. సో వాళ్ళని ట్రైన్ చేయడము, లెట్ దెమ్ గోయింగ్ టు స్కూల్స్, గుడ్ టచ్ బ్యాడ్ టచ్ గురించి, సెక్షువల్ అబ్యూస్ గురించి, లైఫ్ స్కిల్స్ గురించి అండ్ మెంటల్ హెల్త్ గురించి వాళ్ళు నేర్పించగలము. వీ కెన్ టై అప్ విత్ సర్టన్ ఎన్జిఓస్ ఆల్సో టు హెల్ప్ అస్ ఇన్ దిస్ ప్రాసెస్. ఆ తర్వాత మన రోట్రాక్టర్స్ ఉన్నారు, యంగ్స్టర్స్ కాలేజెస్కి వెళ్ళి మాట్లాడము. అండ్ వీఆర్ ఆల్సో ఇన్వైటింగ్ సెవెరల్ మెంటల్ హెల్త్ ప్రొఫెషనల్స్ ఆల్ ఓవర్ ఇండియా అండ్ ఆల్సో ఫ్రమ్ అదర్ పార్ట్స్ ఆఫ్ ద వరల్డ్. వాళ్ళు కొన్ని గంటలు, వాళ్ళ ప్రాక్టీస్లో కొన్ని గంటలు క్షేమం కోసం వాళ్ళు కేటాయిస్తే వీల్ బీ ఏబుల్ టు టేక్ దిస్ ఎంటైర్ కాన్సెప్ట్ ఫార్వర్డ్. అది కాకుండాను వీ యాజ్ మెంటల్ హెల్త్ ప్రొఫెషనల్స్ ఆల్సో హ్యావ్ ఎ రెస్పాన్సిబిలిటీ. కేవలం క్లినిక్లో కూర్చోవడం, హాస్పిటల్స్లో కూర్చోవడమే కాకుండాను గోయింగ్ అవుట్ ఇన్ టు ద కమ్యూనిటీ అండ్ ట్రైన్ టు రేజ్ అవేర్నెస్. ముందుగా మనము ఏ మెంటల్ హెల్త్ ఇష్యూని డీల్ చేసే ముందు అవగాహన పెంచాలి. అవగాహన ఉంటేనే మనకి ఏదైనా మనం చేయగలమో ఒక ఐడియా అంటూ వస్తుంది. ఇప్పుడు జైల్స్ ఉన్నాయి, లీగల్ సెల్స్ ఉన్నాయి, చిన్నపిల్లల్ని మనము కరెక్షనల్ హాస్టల్స్లో పెడుతున్నాము చైల్డ్ క్రిమినల్స్ని. వీ కెన్ వర్క్ విత్ లాయర్స్ హూ వర్క్ విత్ పాక్సో యాక్ట్, హూ వర్క్స్ జువెనైల్ జస్టిస్ యాక్ట్. వీళ్ళతో కూడా మనం అవగాహన పెంచితే వాళ్ళు వెన్ దే గోయింగ్ టు దీస్ కరెక్షనల్ హోమ్స్ దే కెన్ డూ అ లిటిల్ బిట్ ఆఫ్ కౌన్సిలింగ్. మనకి గవర్నమెంట్ ఆఫీసర్స్ ఉన్నారు హూ కెన్ ఆల్సో, ఇప్పుడు మన గ్రూప్ 2 ఆఫీసర్స్ కానీ మన గ్రూప్ 3 ఆఫీసర్స్ కానీ, చైల్డ్ ప్రొటెక్షన్ ఆఫీసర్స్, అంగన్వాడీ వర్కర్స్, వీళ్ళందరినీ వీ కెన్ ఆల్సో క్రియేట్ అ ప్లాట్ఫామ్ వేర్ దే కెన్ బి ట్రైన్డ్ అండ్ వేర్ దే కెన్ టాక్ అన్నమాట. సో ఐ థింక్ వీ విల్ బి ఏబుల్ టు వర్క్ ఆన్ ప్రొవైడింగ్ ఇన్ఫర్మేషన్ ఆన్ వెబ్సైట్స్, ప్రొవైడింగ్ ప్రింటెడ్ మెటీరియల్, ట్రైనింగ్ పీపుల్, ప్రొవైడింగ్ PPTs అండ్ అదర్ టీచింగ్ మెటీరియల్స్, TOTs అండ్ అదర్ టీచింగ్ మెటీరియల్స్. ఇవన్నీ మనం చేసి వీ కెన్ యాక్చువల్లీ గోయింగ్ టు ద కమ్యూనిటీ అండ్ ఇఫ్ ఆల్ ద క్లబ్స్ ఆల్సో కాంట్రిబ్యూట్ టు దిస్ ఇన్ ఫార్మ్ ఆఫ్ దేర్ సపోర్ట్ అండ్ ఫస్ట్ దేర్ అండర్స్టాండింగ్ ఆల్సో, ఐ థింక్ విల్ బి ఏబుల్ టు మేక్ దిస్ ఎ హ్యూజ్ ప్రాజెక్ట్ అండ్ వీ కెన్ అండర్స్టాండ్ హౌ ఇంపార్టెంట్ దిస్ ఇస్. థ్యాంక్ యూ వెరీ మచ్. వైల్ వీఆర్ టాకింగ్ అబౌట్ ది అవుట్ రీచ్, యాక్చువల్లీ వీ విల్ హ్యావ్ మెటీరియల్ దట్ ఈస్ గోయింగ్ టు కమ్ టు అస్ ఇన్ డిఫరెంట్ లాంగ్వేజెస్ దట్ వీ కెన్ యూజ్ హియర్ ఆల్సో. సో ఇక్కడ వేరే భాషలు మాట్లాడే వాళ్ళకి మనం హెల్ప్ ఎలా క్రియేట్ చేయాలి, వాళ్ళ భాషలు మాట్లాడే థెరపిస్ట్లు ఇక్కడ ఉండరు కదా, సో వాళ్ళకి అది కూడా మనం చేయగలుగుతున్నాము. అండ్ వేరే దేశాల్లో మన తెలుగు భాష మాట్లాడే వాళ్ళకి అక్కడ థెరపిస్టులు దొరకరు కానీ మనం రీచ్ అవుతాం వాళ్ళని. సో డిఫరెంట్ కంట్రీస్ తెలుగు డయాస్పోరా విల్ బీ గెటింగ్ ద కైండ్ ఆఫ్ హెల్ప్ ఆర్ ఇండియన్ డయాస్పోరా విల్ బీ గెటింగ్ హెల్ప్ త్రూ దిస్ పర్టిక్యులర్ ఇనిషియేటివ్. థ్యాంక్ యూ వెరీ మచ్. డీజీ గారు, మీ ఇక్కడ రోటరీ క్షేమం అనగానే అందరి క్లబ్స్కి తెలుసు, ఎందుకంటే మనం మొన్న ఒక మంచి ప్రాజెక్ట్ చేసాము మన రైతులందరికీ, ఫార్మర్స్ హెల్ప్. సో అది మీరు ఎందుకు ఆలోచించారు? 6 areas ఆఫ్ ఫోకస్ ఉంది, అది క్షేమమే. బికాస్ డిఫరెంట్ ఆస్పెక్ట్స్లో, డిఫరెంట్ కమ్యూనిటీస్లో, డిఫరెంట్ సొసైటీస్లో ప్రతిదీ కూడా మన రోటరీ తీసుకున్నటువంటి ప్రతిదీ కూడా మిగతా వాళ్ళందరూ ఒక్కొక్కటి తీసుకొని చేస్తారు. బట్ రోటరీ ద 6 areas ఆఫ్ ఫోకస్ హియర్ వాటర్ అండ్ శానిటేషన్, మెటర్నల్ అండ్ చైల్డ్ హెల్త్, బేసిక్ ఎడ్యుకేషన్ అండ్ లిటరసీ, అండ్ పీస్ అండ్ కాన్ఫ్లిక్ట్స్ ప్రివెన్షన్, అండ్ డిసీజ్ అండ్ ప్రివెన్షన్, అండ్ ఎకనమిక్ కమ్యూనిటీ. ఇన్ని 4-6 areas అనుకుంటున్నా కానీ అసలు సామాన్య ప్రజలు ఇంతకంటే వాళ్ళకి కవర్ చేసేటువంటి సంస్థ ఇంకేదైనా ఉందా? మిగతా ఏ సంస్థ తీసుకున్నా కూడా వాటర్ మీదే పనిచేస్తారేమో, మరొక దాని మీద పనిచేస్తారేమో. దట్ ఈస్ వై దిస్ ఇంటర్నేషనల్ ఆర్గనైజేషన్ హ్యాస్ బికమ్ సో పాపులర్ ఫర్ ద పాస్ట్ 115 ఇయర్స్.
We are reaching the unreached corners of the society by providing water, by providing sanitation, by providing a basic education like that. But when I came to just as the governor has elected, I came to my mind, I am neglecting the basic sources of the society. They are the farmers. They are the farmers because I am the man who has come from the farmer's family. My father is a small farmer. And besides that, so many problems are they are facing. Why don't this? We are all doing wonders there. అద్భుతాలు చేస్తున్నాం, అందరికీ రోటరీ వాళ్ళు అవి చేస్తారు ఇవి చేస్తున్నారని చెప్పాను. మన ఇంట్లో ఉన్నటువంటి, మన పక్కన ఉన్నటువంటి మన రైతులను మర్చిపోతే ఏమిటి ఉపయోగము? అందుచేత మేమేమనుకున్నామంటే, నేనేమనుకున్నానంటే, విత్ ద కోఆపరేషన్ ఆఫ్ అవర్ డిస్ట్రిక్ట్ లీడర్స్ అండ్ సమ్ అదర్ లీడర్స్, నేనన్నాను ప్రతి ఊళ్ళో కూడా, ఈ దేశంలో ఉన్నటువంటి, ఈ ఆంధ్రాలో ఉన్నటువంటి ప్రతి వాళ్ళు కూడా ఏదో ఒక పూర్వాశ్రమంలో దే ఆర్ ఫార్మర్స్. అందుచేత నేనేమంటున్నానంటే, గత సంవత్సరంలో ఐపీడీజీ పెట్టినటువంటి ఆ స్నేహం క్లబ్బులు ఎన్ని ఉన్నాయో, ఈ క్లబ్బులతో నేనేం చెప్తున్నానంటే, మీరు మామూలుగా చేయడం కాదు, గో టు ద విలేజెస్, విలేజెస్కి వెళ్ళండి, వాళ్ళతో మింగిల్ కండి, అక్కడ ఉన్నటువంటి రైతులతోటి మీరు కాసేపు గడపండి. హ్యావ్ ద టేస్ట్ ఆఫ్ ఎ సాయిల్. ఆ ప్రజలు ఇచ్చేటువంటి ఒక మంచి ప్రేమని మీరు పొందండి. అలాగే అక్కడికి వెళ్ళిన తర్వాత రకరకాల బాధలు మీకు కనిపిస్తాయి, మంచి అనిపిస్తే వాళ్ళకి కొంత సహాయం చేయండి. వై? బికాస్ దీస్ ఆర్ ద థింగ్స్ దట్ ఆర్ ఏమిటి, సాయిల్ టెస్టింగ్. భారతదేశంలో లేదా ఇండియాలో లేదా ఆంధ్రాలో ఉన్నటువంటి రైతులకు ఎంతమందికి ఏ రకమైన సాయిల్లో ఎటువంటి పంట వేయాలో తెలిసి చెప్పండి. బెంగళూరు అనేటువంటి విజయలో నిలిచి వెళితే గంటసేపు ముందు ఈ యొక్క డెమోన్స్ట్రేటర్స్ అలాగే ఫీల్డ్ ఆఫీసర్స్ వెళ్ళి చూసి వచ్చారు. వెళ్ళిన తర్వాత ఒక 10 ప్రశ్నలు తయారు చేసుకుని వచ్చారు. ఒక రైతు నేర్పితే, ఏమండి ఎందుకు అన్ని మందులు వేస్తున్నారు అంటే, మా పక్క ఆయన వేస్తున్నాడని నేను కూడా అయిపోతే ఎలాగండి? అదనంగా టానికో లేకపోతే ఇంకోటో పెడితే పిల్లవాడికి ఏమవుతుంది? ఉన్నదానికంటే ఊడితే పోతుంది కదా. అలాగే ఇక్కడ పెట్టుబడి నష్టం కదా. మరి ఇటువంటి విషయాలు తెలియపరిచేటువంటి అవకాశం ఎక్కడ ఉంది? దట్ ఈస్ వై ఐ రిక్వెస్ట్ ఆల్ మై ప్రెసిడెంట్స్ అండ్ సెక్రటరీస్ ఆల్ ద క్లబ్స్, జస్ట్ హ్యావ్ ఏ రైతు సదస్సు విత్ ద 100 or 50 or వట్ ఎవర్ ఇట్ మేబీ, నాట్ గో ఫర్ థౌజండ్స్. ఒక్కొక్క విలేజ్కి వెళ్ళండి, మన క్లబ్ తరఫున, మన రోటరీ తరఫున ఒక ఇద్దరు ముగ్గురు డెమానిస్ట్రేటర్లో అఫీషియల్స్ని తీసుకువెళ్ళండి. టేక్ దీస్ అఫీషియల్స్ అండ్ అడ్వైజ్ దెమ్, దిస్ ఈస్ ద ప్రొసీజర్ యూ హ్యావ్ టు డూ, దీస్ ఆర్ ద ఫార్మాలిటీస్ యూ హ్యావ్ టు డూ, దెన్ యూ విల్ గెట్ విత్ ఎ మినిమమ్ ఆఫ్ ఇన్వెస్ట్మెంట్ యూ విల్ గెట్ ఎ మ్యాక్సిమమ్ ఆఫ్ అవుట్పుట్. సో ఆ విధంగా చేసుకుంటూ ఒక చిన్న ఆలోచన వచ్చింది. ఆ ఆలోచనని అందరి ముందు పెట్టాను. అద్భుతంగా చేస్తున్నారు. సో ఐ ఆమ్ ఇన్ ఏ రైట్ పాత్. సో థ్యాంక్ యూ అండి. నౌ డాక్టర్ విజయలక్ష్మి గారిని ఏమడగాలంటే, విల్ బి అవైలబుల్ టు గివ్ అస్ దిస్ సర్వీస్? ష్యూర్లీ. సో దట్ ఏంటంటే, వి షుడ్ డూ అవుట్ రీచ్ ప్రోగ్రామ్స్. ఎక్కడో మనం ఒక చోటు చేస్తే కాకుండా, ఇవన్నీ ద ఐడియా దట్ వీఆర్ ట్రైంగ్ టు అచీవ్ ఇస్ దట్ వీ ప్రొవైడ్ ద మెటీరియల్. సో దట్ ఏంటంటే, ప్రతి ఒక్కసారి ప్రతి ఒక్కళ్ళు ఒక చోటుకి వెళ్ళి చేయకుండా, మనం క్రియేట్ చేసే మెటీరియల్ని వీ షేర్ ఇట్ విత్ కాంపిటెంట్ పీపుల్ హు ఆర్ ఏబుల్ టు డిసెమినేట్ ద నాలెడ్జ్. సో ఒక్కొక్క క్లబ్లోంచి ఆ మనం ఇచ్చిన మెటీరియల్ని వాళ్ళు వాడుకోగలిగి, వాళ్ళ లోకల్ ఏరియాస్లో ఆర్ ఏఎన్ఎమ్స్ని మేబీ యూ విల్ డూ ఆశా వర్కర్స్. సో ఆశా వర్కర్స్, సో టిపిల్ బికాస్ ఐ రిమెంబర్ దాట్ యు నో బేసికలీ యునైటెడ్ నేషన్స్ వాళ్ళది ఆ మెంటల్ హెల్త్, మెటర్నల్ హెల్త్, మెటర్నల్ హెల్త్. సో ఐ హ్యాడ్ ద ప్రివిలేజ్ ఆఫ్ యాక్చువల్లీ షేరింగ్ మై వర్క్ విత్ దెమ్ ఇన్ టర్మ్స్ ఆఫ్ ప్రివెన్షన్ ఆఫ్ డిసబిలిటీ వే బ్యాక్, నాట్ నౌ. సో అది ఎంత ఇంపార్టెంట్ ఏంటంటే, అందరికీ అవేర్నెస్. అసలు ఆ ప్రెగ్నెన్సీ అన్నది మనం సెలబ్రేట్ చేసుకుంటాం కానీ దాంతో ఏమేమి వస్తాయన్నది ఎవరికి తెలియదు. సో ఈ అవేర్నెస్ నాట్ టు లుక్ స్టాప్ సెలబ్రేటింగ్ బట్ ఆల్సో బీ కాన్షియస్. సో విత్ దాట్ ఐ థింక్ వీఆర్ రన్నింగ్ షార్ట్ ఆఫ్ టైమ్. సో వెరీ ఐ థ్యాంక్ ఈచ్ వన్ ఆఫ్ యూ. వన్ సెకండ్, జస్ట్ గివ్ మీ అన్ ఆపర్చునిటీ. అందుకే దట్ ఈస్ ద రీజన్ వీఆర్ ఆర్గనైజేషన్ వీఆర్ ట్రైనింగ్ ఆల్ NSS volunteers. I am training personally to, because they have to go for a rural service, right, twice a month. So I have taken up NSS volunteers and
through them I'm reaching the rural India. As that they'll be getting the certificate, they'll be adding. So some incentive. And also we are requesting government to incentivize ASHA workers and ANM such that they are the people they reach the rural doorsteps. So వాళ్ళ నుంచి మేము ఎడ్యుకేట్ చేయడానికి కూడా మేము ట్రై చేస్తున్నాం విత్ ఆల్ అవర్ మెటీరియల్స్ అండ్ ట్రైనింగ్స్. సో గవర్నమెంట్ చేయలేని పనులు రోటరీ చేస్తుందని అందరికీ తెలుసు. డూ యూ అగ్రీ? సో వీఆర్ ప్రౌడ్ టు సే దట్ వీల్ ఆల్సో రీచ్ ఎవ్రీ ప్లేస్ మేబీ వేర్ గవర్నమెంట్ అవుట్ రీచ్ ఈస్ నాట్ పాసిబుల్ యాక్చువల్లీ. సో ఎందుకంటే ఒక పర్సనల్ రిలేషన్షిప్ డెవలప్ అవుతుంది కాబట్టి ఒక రొటేరియన్ వెళ్ళి ఒక పని చేద్దామని అడిగితే ఎవరు కాదనరు. ఎస్, డూ యూ ఆల్ అగ్రీ? సో దిస్ ఇస్ ద కాన్ఫిడెన్స్ విత్ విచ్ వి నో దట్ వీ విల్ హ్యావ్ అ వెరీ సక్సెస్ఫుల్ and a high impact project delivery of chamber support from other things that can make it into a wholesome focused, I mean the six area focus will be completed by the year end, sir. This is my promise to you. So we won't stop with just one or two, we'll finish all the six. Yes, Dr. Punima would just like to say a few words. Just to conclude, and just to let you know that mental health is not about, you know, seeing a wandering lunatic on the road with matted hair and a dirty face. It's not about people admitted in mental hospital and institutions and abandoned there forever. It's not about people who we reject from society and say we'll pitch all we'll gain radu. It's not about that. It's about you, it's about me, it's about every one of us. Every one of us, it is said that we get depressed in our lives at least 6 times. We have issues, we have stress. It is about our children. There's not a single person here who has a, in his family or her family has not had one person who we have lost to suicide, an unnatural death. We have definitely women in our family who have had depression after pregnancies, who have depression because they cannot conceive. This is not about some utopian project somewhere that we are dealing with, you know, some downtrodden people. We are dealing with ourselves, we are dealing with all of you here and the world at large. And as soon as we understand that, I think people like Rotary, you know, institutions like Rotary, where we can actually reach the unreachable, reach out into the darkness and spread a little bit of light. I think we can all do this together. Thank you so much for listening. So before we conclude, I would like to also announce that CVR Health is our channel partner, and because of the work that they see the potential in the work, they have given us every single day slots for Rotary Kshemam. So we'll be doing a lot of mental health awareness programs. Rozu vastai meeranda chudandi CVR Health ivanni meek links share chestamo. So Telugu English lo untai. So every day we have a half an hour program. Kaakunda entante weekend lo there is a 2 hour live call in show. So meek e doubt lunna meeru evaru peru avanni avasaram ledhu, doubt lu matram direct ga clarify avutayi. And in this context we also would like to say thank you to Hans India who have been publishing our articles. And today mi andarki Hans India ochinda andi chusara paper. The reason it has been given to you is because today officially they are carrying Rotary Kshemam logo and they are our print media partners. So thank you very much. They and Hans India will be covering all activities of Rotary Kshemam. So this is our their promise to us. So we know that it is going to be that Rotary is going to be reaching every person who is going to reach the read the paper. They will actually wonder what is this Rotary about. So all the non-Rotarians will hear about Rotary, and Rotarians will be very proud that we are people of action and we are continuing to do more work. Thank you very much. Thank you, sir. హెల్త్ అప్డేట్ కోసం సబ్స్క్రైబ్ చేయండి ఇండియాస్ ఫస్ట్ హెల్త్ ఛానల్ సివిఆర్ హెల్త్. అలాగే లైక్ అండ్ షేర్ చేయండి.